މިއީ އަލިފްއަލިފް ބޮޑުފޮޅުދޫގެ ފުރަތަމަ ވަޒަންވެރިންނާ އަލިފްއަލިފް ބޮޑުފޮޅުދޫގާ މީހުން އާބާދުވި ގޮތާމެދު އިސް ރަށްވެހިންގެ ފަރާތުން ހޯދިފާވާ މައުލޫމާތުތަކުގެ މައްޗަށް ބިނާކޮށް ތައްޔާރުކުރެވިފާވާ ވީޑިއޯއެއް. ރަށުގެ ފުރަތަމަ ވަޒަންވެރިން. މިހާރު މިރަށުގާ ދިރިއުޅޭ އެއްވެސް މީހަކަށް މިރަށުގެ ފުރަތަމަ ވަޒަންވެރިންނަކީ ކޮބާކަން ބުނެދޭކަށް ނޭނގެ. އިސް ރަށްވެހިންގެ ގިނަ އަދަދެއްގެ ބަޔަކާ ސުވާލު ކޮށްލުމުން ވެސް ޖަވާބު ލިބޭ ގޮތެއް ނުވި. ހުރިހާ އެންމެންގެ ފަރާތުން ވެސް އައީ އެއް ވާހަކައެއް. އެމީހުން ހަނދާން ވާން ފެށީއްސުރެ މިރަށުގާ ފަސް އާއިލާއެއްގެ މީހުން އުޅޭކަމަށް ބުނި. އެއީ އައިސަރުގެ އާއިލާ. މި އާއިލާގެ މިސްމީހާއަކީ އައިސަރުބެ. މި އާއިލާ ފާހަގަކޮށްލެވެނީ ޅެންވެރިކަމަށް މޮޅު ބައެއްގެ ގޮތުގަ. އާއިލާގެ ކަނބަލުން ފޫޅުމާކަން ކޮށްފާވޭ. ފަންޑިތަވެރިކަމަށް އަރާހުރި އާއިލާއެއް. ދަގަނޑުގެ އާއިލާ. މި އާއިލާއަށް ކަޅުމޫސަގެ އާއިލާއޭ ވެސް ކިޔޭ. އާއިލާގެ އެންމެ އިސް މީހާއަކީ ކަޅުމޫސަ. މި އާއިލާ ފާހަގަކޮށްލެވެނީ ދަގަނޑު ތެޅުމާ އަތްކަން ކުރުމަށް ކުޅަދާނަ ހުނަރުވެރި ބައެއްގެ ގޮތުގަ، ބޭސްވެރިކަމާ މަސްވެރިކަމަށް މޮޅު ބައެއްގެ ގޮތުގަ. ކަތީބުގެ އާއިލާ. މި އާއިލާގެ އެންމެ އިސް މީހާއަކީ އަލިފުޅު މޫސާ. މި އާއިލާ ފާހަގަކޮށްލެވެނީ ވެރިކަން ކުރި ހިތްހެޔޮ އެކުވެރި ބައެއްގެ ގޮތުގަ. ދެކުނުގެ އާއިލާ. މި އާއިލާގެ އެންމެ އިސް މީހާއަކީ މުޙައްމަދު އިބްރާހިމް. މި އާއިލާ ފާހަގަކޮށްލެވެނީ މަސްވެރިކަމަށް މޮޅު ބައެއްގެ ގޮތުގަ، އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިން ބައެއްގެ ގޮތުގަ. ކުޑަބެގެ އާއިލާ. މި އާއިލާގެ އެންމެ އިސް މީހާއަކީ އުމަރު ތަކުރުފާނު. މި އާއިލާ ފާހަގަކޮށްލެވެނީ ނިޔަމިކަމަށް މޮޅު ބައެއްގެ ގޮތުގަ، ދީލަތިކަމާ އުނގަންނައިދިނުމުގަ މަޝްހޫރު ބައެއްގެ ގޮތުގަ. ރަށުގާ މީހުން އާބާދުވި ގޮތާ ބެހޭގޮތުން ދެކެވޭ ވާހަކައެއް އޮވޭ. އެއީ ކޮމަންޑޫ އިސްމާލް ކަލޭފާނުގެ ވާހަކަ. ބުނެވޭ ގޮތުގާ އެއީ 1700ގެ އަހަރުތަކުގެ ކުރީކޮޅު. އޭރު މިރަށަކީ ވަރަށް ނާމާން ރަށެއް. އިރުއޮއްސުމުން ބޮޑެތި ކަޅު މީހުންނާ އަވަށްޓެހި ކުދިން ފެންނަ ކަމަށްވޭ. އަދި ރޭގަނޑުގެ އަނދިރިވުމުން ބިގަނި ފެންނަ ކަމަށްވެސް ބުނެއުޅޭ. އެހެންކަމުން ރަށުގާ ދިރިއުޅޭ މަދު މީސްކޮޅު ދުވާލުގަޑީ ރަށުގާ އުޅެފާ އިރުއޮއްސުމުން ދަނީ ކުޑަފޮޅުދޫއަށް. އަނެއްކާވެސް އިރުއެރުމުން އެނބުރި އަންނަނީ މި ރަށަށް. ކިތަންމެ ދަތި އުނދަގޫ ހާލެއްގާ އުޅެން ޖެހުނު ނަމަވެސް، ރަށަށް ޖެހިފާވާ ލޯތްބެއްގެ ސަބަބުން ރަށް ދޫކޮށްލާފާ ދާކަށް ހަމަ އެކަކުވެސް ބޭނުމެއް ނުވޭ. އެންމެންވެސް އެދިއެދި ތިބީ ރަށުގާ ދާއިމަށް ދެމިތިބެވޭނޭ ދުވަހަކަށް. އެއްވެސް ބިރެއް ޖެހިލުންވުމެއް ނެތި އަރާމުގެ ނިންޖަކުން ރަށުގާ ތިބެ ނިދާލެވޭނޭ ރެޔަކަށް. މި އުއްމީދުގާ ހިތްނިޔަތް ހާލިސްކޮށް ދުޢާ ކުރަމުން ދިޔަތާ ދުވަސްކޮޅެއް ފަސް. އާދައިގެ މަތިން އިރުއޮއްސެން ކައިރިވުމާއެކު އެންމެންވެސް ކުޑަފޮޅުދޫއަށް ފުރާގެން ދިޔަ. މުޅި ދުވަހު އެއްކޮށް މަސްކެއްކޮށް ވެފާހުރި ވަރުބައްޔާއެކު ކޮންމެ މީހަކުވެސް ފުން ނިންޖަކަށް ގެނބިގެން ދިޔަ. އިރާކޮޅަށް ވީއިރު މުޅި ރަށް ވަނީ ނިދާފަ. ވަރަށް ބިޔަ ބޮޑު މީހަކު ހުދު ފޮށާ ބުރިއެއް ލާގެން ބޮޑުފޮޅުދޫ އާނުގަނޑުމަތީގާ ހުރި. އަދި ބޮޑުފޮޅުދޫގެ ރައްޔިތުންނަށް ގޮވާފާ ބުނި. އަހަރެންނަކީ އިސްމާއީލް. އަހަރެން މިއޮތީ ނުހިނަވާ ތިރަށުގާ ވަޅުލާފަ. ރަށް ނާމާންވެގެން ތިއުޅެނީ އަހަރެންގެ ރޫހަށް ހަމަޖެހުމެއް ނުލިބޭތީ. އަހަރެން ހިނަވާދީ. އޭރުން ރަށް އަމާންވާނެ. ތިޔަ އެންމެންނަށްވެސް ބިރުވެރިކަމެއް ނެތި ރަށުގާ އުޅެވޭނެ. ކުއްލިއަކަށް ސިއްސާގެން ގޮސް ދެތިން މީހަކަށް އެއްފަހަރާ ހޭލެވުން. މީ ފެނުނު ހުވަފެނެއް. އެންމެ މީހަކަށެއް ނޫން. ދެތިން މީހުންނަށް އެއްފަހަރާ އެއް ރެއެއްގަ. މިކަން އެނގުނީ އަނެއްދުވަހު ހެދުނު ބޮޑުފޮޅުދޫއަށް އެނބުރި އައިސް، ކޮންމެ މީހަކުވެސް އެމީހަކަށް ފެނުނު އާދަޔާ ހިލާފު ހުވަފެން އަނެކާއާއި ހިއްސާކުރުމުން. އެހެން ނަމަވެސް، މާ ބޮޑު ކަމަކަށް މިކަން ނުހަދާ، ކުރިންވެސް ދިރިއުޅެމުން އައި ގޮތަށް ދިރިއުޅެމުން ދިޔަ. އޭގެ ތިން ރޭ ފަހުން ކުޑަފޮޅުދޫގާ އެންމެންވެސް ނިދަން ތިއްބާ، ކުރިން ރޭ ފެނުނު ހުވަފެން ހަމަ އެގޮތަށް ފެނިއްޖެ. މިފަހަރު ރަށުގެ އިސްވެރިންގެ ގޮތުގާ ތިބި ބޭކަލުންނަށްވެސް ހުވަފެން ފެނުނީ. ފެންނަނީ އާނުގަނޑުމަތީގާ ހުރެގެން މީހަކު ހަމަ އެހެން ބުނާތަން. އަނެއްކާވެސް ދެތިން ރޭ ވެފާ ހަމަ މިހުވަފެން ފެނުން. ކުރިން ފެނުނު މީހުންނަށްވުރެ ގިނަ މީހުންނަށް. އެހެންކަމަށް ވުމާއެކު، ހުރިހާ އެންމެންވެސް އާނުގަނޑުމަތި ބެލުމަށް ނިންމި. އާނުގަނޑުމަތި ބެލިއިރު، ވަރަށް ބޮޑު ދެ ފިޔަވަޅު އާނުގަނޑުމަތީގާ ހުރި. އަދި 2018 ވަނަ އަހަރާ ޖެހެންދެން ވެސް އެ ދެ ފިޔަވަޅު އެތާގާ ހުރި. ބުނެވޭ ގޮތުގާ އެއީ އިސްމާލް ކަލޭފާނުގެ ދެ ފިޔަވަޅު. ވާތުފާގެ ފިޔަވަޅުގެ ފަސް އިނގިލި ވެސް ވަރަށް ސާފުކޮށް ފެންނަން ހުރި. އަދި ކަނާތުފާގެ ފިޔަވަޅު ހުރި ނަމަވެސް، އިނގިލިތައް އެހާ ސާފުކޮށް ފެންނާކަށް ނެތް. ބުނެވޭ ގޮތުގާ ކަނާތު ފިޔަވަޅު އެހާ ސާފު ނޫނީ ވާތު ފައިމައްޗަށް ބުރަވެ ހުރުމުން. ކޮންމެއަކަސް މިގޮތަށް ތަކުރާރުކޮށް އެއް ހުވަފެނެއް ފެންނަން ފެށުމުންނާ އާނުގަނޑުމަތީގާވާ ދެ ފިޔަވަޅު ފެނުމުން ރަށުގެ އިސްވެރިންނާ ރައްޔިތުން އިސްމާލް ކަލޭފާނު ހިނަވާނެ ގޮތަކާމެދު މަޝްވަރާ ކުރި. އަދި މަޝްވަރާ ކުރުމަށްފަހު ރަށުގެ އިސްވެރިން މާލެ ގޮސް މާލޭ ދަންނަ ބޭކަލަކާ މިވާހަކަ ހިއްސާކޮށް ހަދަންވީ ގޮތުގެ ލަފަޔަކަށް އެދުން. އެމީހާ ބުނިކަމަށް ވަނީ އޭނާ ނުނަގާ އޭނާގެ މަހާނަ މައްޗަށް ފެންއަޅާ ހިނެވުމަށް. ދެން އެމީހުން ރަށަށް އައިސް އެމީހާ ބުނި ގޮތަށް ހިނެވި. އޭގެ ފަހުން ރަށުން އެއްވެސް ނާމާންކަމެއް ނުފެންނަ ކަމަށް ބުނެވޭ. ކުޑަފޮޅުދުވަށް ނިދަން ދިޔުން ހުއްޓާލާ، ހަމަޖެހިލާގެން ރަށުގަ އަރާމުކަމާއެކު ނިދާލާ އުޅެވެން ފެށުނީ އެހިސާބުން. އިސްމާލް ކަލޭފާނުގެ ހަގީގަތް ހޯދުމަށް ކުރެވުނު މަސައްކަތުން އެނގުނު ގޮތުގާ އެއީ ކޮމަންޑޫ މީހެއް. އަދި އެއީ ވަލީވެރިއެއް ކަމަށްވެސް ބުނެވޭ. ކޮމަންޑޫއިން ދަތުރުކުރި އޮޑިއެއްގާ އިންދާ އޭނާ ނިޔާވުމުން ވަޅުލާނެ ހިކިފަސްތަނެއް ހޯދުމަށް އުޅުނު އުޅުމުގެ ތެރެއިން ބޮޑުފޮޅުދޫ ފެނި ބޮޑުފޮޅުދުވަށް އާދެވުނީ. އެހެންވެ މިރަށުގާ އޭނާ ވަޅުލީ. އޭނާ ވަޅުލެވިފައިވާ ތަނުގާ ރަށުމީހުން ޒިޔާރާތެއް ހެދި. އަދި ޒިޔާރާތް ބެލެހެއްޓުމަށް އެކި ދުވަސްވަރު އެކި މީހުންނާ ހަވާލުކުރެވުން. އެގޮތުން ހަވާލުވި މީހުންގެ ތެރޭގާ ކުޑަކަތީބު މޫސާބެޔާ މާލި ދޮންބެ ހިމެނޭ. މިގޮތުން ޒިޔާރާތް ބެލެހެއްޓި ބެލެހެއްޓުމުގާވެސް އެމީހުންނަށް އާދަޔާ ހިލާފު ކަންތައްތައް ދިމާވި ކަމަށް ބުނެވޭ. އެގޮތުން ކުޑަކަތީބު މޫސާބެ ބެލެހެއްޓިއިރު އެއްރެއެއްގާ ޒިޔާރާތުގެ ބައްތި ދިއްލުމަށް އަބްދުﷲ ކިޔާ މީހަކާ ހަވާލުކުރި. އޭނާ ބައްތި ދިއްލުމަށްފަހު ވަކި ހިސާބަކަށް އައިތަނުން އަޑުއިވުނީ، ބައްތި ނިވިއްޖެ، ބައްތި ދިއްލުމަށް އާދެވުނީ. މިހެން ބުނި އަޑު. ފަހަތަށް އެނބުރި ބަލާލިއިރު މީހަކު ފެންނާކަށް ނެތް. ދެން ޒިޔާރަތް ދޮށަށް ގޮސް ބަލާލިއިރު ބައްތި ހުރީ ނިވިފަ. އަލުން ބައްތި ދިއްލުމަށްފަހު ވަކި ހިސާބަކަށް އައިތަނުން ދެވަނަ ފަހަރަށް އަޑުއިވުން. ބައްތި ނިވިއްޖެ، ބައްތި ދިއްލުމަށް އާދެވުނީ. ދެން ގޮސް ބެލިއިރުވެސް ބައްތި ހުރީ ނިވިފަ. އަލުން ބައްތި ދިއްލުމަށްފަހު ވަކި ހިސާބަކަށް އައިތަނުން އަނެއްކާވެސް މީހަކު ބައްތި ދިއްލުމަށް ބުނި އަޑުއިވުން. މިފަހަރު އޭނާގެ ހިތަށް ވަރަށް ބޮޑަށް ބިރުވެރިކަން ވަދެ ބައްތި ދިއްލަން ދާންނުކެރި ކުޑަކަތީބު މޫސާބެ ގެޔާ ދިމާލަށް ދުއްވައިގެން. އަދި ކުޑަކަތީބު މޫސާބެއަށް ގޮވާ މިވާހަކަ ކިޔާދިނުމުން ބައްތީގެ ކަނޑި ކަނޑާފާ ބައްތި ފުހެ އާތެޔޮ އެޅުމަށްފަހު ދިއްލުމަށް ބުނި. ދެން އެމީހާ މޫސާބެ ބުނި ގޮތަށް ކަންތައް ކުރި. އަދި އެގޮތަށް ކަންތައް ކުރުމަށްފަހު އައި މަގުމަތީގާ ކުރިން އިވުންފަދަ އެއްވެސް އަޑެއް ނީވޭ ކަމަށް ބުނެވޭ. މާލިދޮންބެ ޒިޔާރާތް ބެލެހެއްޓިއިރުވެސް މިފަދަ ހާދިސާތަކެއް ހިނގާފަވާކަމަށް ބުނެވޭ. މިގޮތުން މާލިދޮންބެ ބެލެހެއްޓިއިރުވެސް އެއްރެއެއްގާ ޒިޔާރާތުގާ ބައްތި ދިއްލާފާ ނުކުންނައިރަށް ބައްތި ނިވުނީ. ދެވަނަ ފަހަރުވެސް ހަމަ ދިއްލާފާ ނުކުންނައިރަށް ނިވުނީ. މިގޮތަށް ހަ ފަހަރު ތަކުރާރުކޮށް ބައްތި ދިއްލަން ޖެހުން. ހަމަ ކޮންމެ ފަހަރަކުވެސް ދިއްލާފާ މަގަށް ފިޔަވަޅެއްވެސް ނޭޅެނީސް ނިވޭތީ. ދެން ހަތްވަނަ ފަހަރަށް ދިއްލާފާ މަގަށް ނުކުމެ ތަންކޮޅަކަށް ދިޔަތަނާ މީހަކު ގޮވާލި އަޑު އިވުން. ކިތަންމެ ވަރަކަށް ދިއްލި ނަމަވެސް ތިބައްތި ނިވޭ. ތިބައްތި ފުހެފަ އާތެޔޮ އެޅުމަށްފަހު ދިއްލާ. އޭރުން ނުނިވޭ. ބުނެވޭ ގޮތުން ހަފްތާއަކު އެއްފަހަރު އެ ބައްތި ސާފުކޮށް ތެޔޮ ބަދަލުކުރަން ޖެހޭ. އެ ހަފްތާގަ މާލި ދޮންބެ ހަނދާން ނެތިގެން ތެޔޮ ބަދަލު ނުކުރެވުނީ. މި ހާދިސާ ދިމާވީ މިހެން ވެގެން ކަމަށް ބުނެވޭ. އަދި އެއްދުވަހެއްގަ އިސްމާލް ކަލޭފާނުގެ މަހާނަ މައްޗަށް ބުޅަލެއް އެރިކަމަށްވޭ. މިރަށު ނޫމާގޭ އަމީނާ އަލީ ކިޔާދިން ގޮތުގަ އެއީ އޭނާ ކުޑައިރު ގޮބު ބިންނަން އެތާ ކައިރިއަށް ގޮސް އުޅެނިކޮށް، އޭރު މާލި ދޮންބެވެސް އެތާގާ ހުރި. އަދި މާލި ދޮންބެއަށް އެ މަންޒަރު ފެނިގެން އިސްމާލް ކަލޭފާނުގެ މަހާނައަށް އިޝާރާތްކޮށް ބުނި ކަމަށްވޭ. މިތާގަ މިއޮތީ ވަލީވެރިއެކޯލަ. ވަލީވެރިއެއް ވަޅުލާފައި މަހާނައެއްގެ މައްޗަށް ޖަނަވާރަކަށް މިގޮތަށް އެރޭނެތަ؟ އަނެއްދުވަހު ހެދުނު ބަލާލިއިރު ބުޅަލުގެ އެއްބުރި އޮތީ ވާވެފަ. ކުރިޔަށް އަރަނީ ކިރިޔަ ކިރިޔާ. ދެން މާލި ދޮންބެ އެ ބުޅާ ވަޅުލީ. އަދި މި ހާދިސާގެ ސަބަބުން އެތާގާ ވަޅުލެވިފާ އޮތީ ވަލީވެރިއެއްކަން އެދުވަހު މާލި ދޮންބެއަށްވެސް އެހެން މީހުންނަށްވެސް އިތުރަށް ޔަގީންވެގެން ދިޔަ. 1960 ވަނަ އަހަރާ ހަމަޔަށް ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ހޮނިހިރު ދުވަހުގާ ދުން އަޅާގެން އިސްމާލް ކަލޭފާނަށް ފާތިހާ ކިޔަވާ. އަދި މިގޮތަށް ފާތިހާ ކިޔަވާއިރު ތޮއްޑޫގާ އުޅޭ އިސްމާލް ކަލޭފާނުގެ އާއިލާގެ މީހުން ކަމަށް ބުނާ ބަޔަކު ފާތިހާއަށް އޭރު މިރަށަށް އައިސް އުޅުން ކަމަށް ބުނެވޭ. އަދި އޭރުގާ ޒިޔާރާތުގާ ހުންނަނީ ދިދަ ޖަހާފަ. އަދި ދިދަދަނޑި ބާވުމުން ކޮންމެ ފަހަރަކުވެސް ޒިޔާރާތާ ދިމާލަށް ދިދަދަނޑިއެއް ލައްގާ ކަމަށްވޭ. ބުނެވޭ ގޮތުގާ ދިދަދަނޑި ލެއްގުން ހުއްޓާލީ މިރަށު މީހުން ދިދަދަނޑީގެ ކަރާމަތް ކަނޑާލީމަ. އެއީ އެއްފަހަރެއްގާ ލެއްގި ދިދަދަނޑި އަތޮޅުގެއަށް ގެންދިޔުމުން. ޒިޔާރާތް ކައިރިއަށް މާވަހަރު ފަދަ އަގުހުރި ތަކެތިވެސް ލައްގާ ކަމަށްވޭ. ޒިޔާރަތް ކައިރިއަށް މިގޮތަށް ލައްގާ އެއްޗެހި ސޮލަވާތް ފާތިހާ ކިޔަވާފަ އެތާ ކައިރީގަ ބަހައްޓަނީ. ޒިޔާރާތަކީ ވަރަށް މާތް ތަނެއްގެ ގޮތުގަ ރަށު އެންމެންވެސް ދެކެމުން އާ ތަނެއް. އެގޮތުން ޒިޔާރާތަށް އަދި ޒިޔާރާތުގެ ކައިރި ހިސާބަކަށް އެއްވެސް މީހަކު އަދި ކުއްޖަކުވެސް ކުނި އަޅާ ނުހަދާ. ކުނިކޮޅެއް ނުވަތަ ފަތެއް އެއްޗެއް ޒިޔާރަތުގެ ކައިރިއަށް ވެއްޓިފަ އޮތްތަން ކޮންމެ މީހަކަށް ފެނުނު ނަމަވެސް ވަގުތުން ނަގާ. އަދި ޒިޔާރާތުގެ ތެރެއަށް ވަދެ ނިކުމެއްޖެ ނަމަ، ނުވަތަ ޒިޔާރާތުގެ ކުރިމަތީގަ ހިނގާފިކަމުގަ ވާނަމަ، އަބަދުވެސް ފިޔަވަޅު ފޮރުވާ ހަދާ. މީގެ އިތުރުން ބައެއް ކުދިކުދި ކަންތައްތައް ވެއްޖެނަމަ، އިސްމާލް ކަލޭފާނުގެ ޒިޔާރާތުގަ ދިދަޖެހުމަށާ ޒިޔާރާތުގެ ވަރުވާ ކަނަށް ހަތްމުށް ވެލިލުމަށް ނަދުރު ބުނެ، އެގޮތަށް އެކަން ކޮށް އުޅުމަކީ އޭރުގަ ރަށުގެ އެންމެންގެހެން އާދައަކަށް ވެފައިވާ ކަމެއް. ޒިޔާރާތް ހުރި ސަރަހައްދުގަ މިސްކިތެއް ބިނާކުރުމަށް 2000 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ދެވަނަ ދުވަހު ޒިޔާރާތް ތަޅާލުމާ ހަމަޔަށް މިގޮތަށް މިކަން ކޮށް އުޅުން. މިއަދު އިސްމާލް ކަލޭފާނުގެ ޒިޔާރާތެއް ނެތް. އެހެން ނަމަވެސް، އިސްމާލް ކަލޭފާނުގެ މަހާނަޔާ އެ މަހާނަ ހުރި ސަރަހައްދު ވަނީ ހިމާޔަތް ކުރެވިފަ. އިސްމާލް ކަލޭފާނުގެ ވާހަކަ ވަނީ ބޮޑުފޮޅުދޫގެ ތާރީހުގެ އެންމެ ކުރީ ޞަފްޙާތަކުގަ ލިޔެވިފަ. ޝުކުރިއްޔާ.